그래서 코골이를 줄이는 가장 빠르고 쉬운 방법은 밤에 잘 때 입술만 붙어 있게 하면 됩니다. 안녕하세요. 코스마니온 원장 이유정입니다. 안녕하세요, 원장님. PD님은 혹시 특별한 잠버릇 있으세요? 저는 사실 코골이가 심해서 이 친구들이랑 여행만 가면 다음날 친구들이 그렇게 한 소리 하죠. 제가 코 고는 소리 때문에 한숨 못 잤다고. 정말 심각한가 보네요. 그런데 PD님, 혹시 우리가 알고 있는 코골이가 사실은 코에서 나는 소리가 아니라 대부분 목에서 나는 소리라는 것을 알고 있으신가요? 코가 아니고 목이라고요? 네, 소리가 나는 곳이 코와 목처럼 서로 다를 경우 그에 맞춰 치료 방법도 다르거든요. 한 번도 그런 말을 들어본 적이 없는데 그러면 제가 코를 본 게 아니고 목을 골았다는 건가요? 아마도 그런 것 같거든요. 코골이는 수면 중 호흡하는 공기가 호흡 통로인 기도를 지나면서 목젖과 목젖 주위 부분을 진동시켜 발생하는 소리라고 되어 있는데요. 즉, 코가 아닌 목에서 나는 소리라는 말이죠. 30년 넘게 진료한 덕분에 코가 단순히 얼굴의 신체 기관 중 하나가 아닌 우리 몸을 위한 온도 및 습도 조절 장치라는 것을 알게 되었는데요. 또 하나 터득한 것이 코골이는 바로 코가 제 기능을 하고 있는지 여부를 확인하는 척도라고 할 수 있다는 점입니다. 만약 코골이로 고민이 많은 분들이라면 이번 영상 특히 집중해서 끝까지 봐주시기를 바라겠습니다. 먼저 코골이와 목골이의 차이점에 대해서 살펴볼까요? 그림을 함께 보십시다. 코로 숨을 쉴 경우 비강과 부비동, 구석구석 공기가 드나들면서 과열된 뇌의 온도를 낮추는 역할을 하는데요. 입으로 숨을 쉬면 숨을 쉬기는 하지만 입으로 공기가 드나들게 되면 머리에 열을 식히는 이 역할은 생략이 되게 되죠. 일반적으로 입천장 연국의 공간에서 코를 골 때 소리가 나는데 이는 깊은 잠에 빠질 때 비강 점막과 같이 부드럽고 좁은 통로에 숨이 드나들면서 발생하는 마찰음이에요. 그런데 30년 넘게 환자들을 봐오면서 이러한 코골이 소리가 단지 공기의 마찰로 발생하는 종이피리 소리와 같은 수동적인 마찰음만의 영역뿐 아니라 코가 뇌에 열을 식히기 위해서 열심히 일하는 적극적인 호흡의 노력의 영역도 있는 것을 알게 되었습니다. 다시 말해 밤에 잠을 잘 때 피로가 쌓여 과열된 뇌의 온도를 낮추기 위해 자율신경에 따라 본능적으로 입천장의 근육을 긴장시켜 숨기를 더욱 좁게 만들게 되면 코골이 소리 흉내 낼 때 나는 똑같은 소리가 발생하게 되는 거죠. 일부러 입천장 근육을 긴장시키는 소리인데요. 이때 비강과 부비동 깊숙이 훨씬 더 공기가 빠르게 드나들게 되는데 이때 코골이 소리가 나게 되는 거죠. 선풍기 바람의 세기를 높이는 것과 같은 원리이죠. 이때 코골이는 입천장에서 비강에서 발생합니다. 그런데 만약 코가 아닌 입으로 숨을 쉬게 된다면 어떻게 될까요? 코골이가 아닌 목골이가 되는 것인가요? 맞습니다. 코로 숨을 쉬지 않고 입으로 숨을 쉬게 되면 마찰음이 목젖과 목젖 주위 조직에서 발생하게 되죠. 대부분 코골이 소리는 작지만 목골이 소리는 훨씬 크고 우렁차기 때문에 흔히들 우리 코골이 소리에 잠을 못 잤어 라고 하는 것은 코골이가 아니라 목골이일 가능성이 높답니다. 그래서 제게 코골이가 아니라 목골이라고 하신 것이었군요. 코골이로 고생하시는 분들을 보면 대부분 코에 문제가 없다고 생각하시는 분들이 많습니다. 코골이는 뇌 건강을 위해서 머리의 피로를 풀기 위해 나타나는 신호라는 것을 잘 인지하지 못했기 때문에 코를 아무리 골아도 또 목을 아무리 골아도 치료 시기를 놓치는 경우가 참 많은데요. 안타까운 일이죠. 그래서 지금부터 이런 분들의 코골이를 줄이는 가장 간단하면서도 효과 빠른 방법을 소개해 드리려고 합니다. 바로 코의 건강을 되찾는 것인데요. 그 첫 번째 방법으로 밤에 자면서 입이 단 1분도 벌어지지 않도록 코승 테이프를 붙이는 것을 추천합니다.
입을 막아서 입으로 숨을 쉴 때 발생하는 목고리를 하지 못하게 하면 감쪽같이 코골이가 없어진 것을 느끼실 수 있는데, 사실은 이게 코골이가 아니고 목고리가 없어진 거죠. 만약 아내분이 혹은 남편분이 여러분과 한 침대에 누워 잘 때마다 코골이로 인한 불면증으로 고생한다면 우리 가족을 위해 코승 테이프를 붙여보시길 강력하게 권해드립니다. 코승 테이프로 코골이를 고쳤다는 분들의 후기는 저의 다른 코골이 영상 댓글에서도 확인해 보실 수 있을 거예요. 코의 건강을 되찾아 코골이를 줄이는 두 번째 방법은 피로가 쌓이기 전에 빠르게 푸는 거예요. 부모님들이라면 아이들이 심하게 코를 고는 날이면 낮에 활동을 많이 해서 정신없이 자는구나 싶죠. 음주 후에도 코를 더 심하게 고는데요. 이때는 수면 무호흡증이 함께 동반되기도 하지만 피곤할수록 코를 더 심하게 곤다는 것이에요. 하지만 제가 30년 동안 코골이 환자분들을 만나면서 깨달은 것은 피곤해서 코를 심하게 고는 것이 아니라 피곤할 때 그 피로를 풀어내기 위해 자연적으로 더 능동적으로 코골이 소리를 더 크게 만든다는 것입니다. 그래서 피로가 쌓이기 전에 빠르게 피로가 풀릴 수 있도록 코의 열교환 능력을 상승시키는 것이 바로 코골이를 줄이는 핵심 해결 방법입니다. 열 교환 능력이라고요? 혹시 쉽게 설명해 주실 수 있으실까요? 흔히 말해 부강호흡이 아닌 코로 숨을 더 잘 쉴 수 있는 환경을 만들어서 가열된 뇌의 온도를 빠르게 낮추는 것을 말해요. 그 한 가지 방법으로 호흡하는 공기의 질을 높이는 거죠. 고온가스판 환경을 만들어주는 것이 해당됩니다. 이때 필요한 것이 가습기예요. 이비인후과 자료에 따르면 겨울철의 건조한 날씨에 코골이 환자들의 코골이 소리가 더 커진다는 통계 자료가 있습니다. 피부에 물이 묻었을 때 바람이 닿으면 시원한 것이 느껴지듯 코 점막이 촉촉할수록 뇌의 온도를 더 빠르게 낮출 수 있죠. 그래서 가습기를 사용하면 코를 심하게 골지 않아도 뇌의 온도가 낮아져서 머리가 시원해지기 때문에 코골이라 말하는 코에서 나는 소리도 크게 줄일 수 있답니다. 코골이가 건강한 코를 판단하는 척도, 즉 코 기능의 바로메타라고 말씀드렸는데요. 제게 코골이 이외에 다른 여러 질환으로 치료를 받던 60세 여성 환자분이 있었습니다. 매번 코골이 어플로 본인의 코골이 정도를 확인하던 분이었는데 아무 이유 없이 코골이 소리가 2배 이상 커져서 가족들이 걱정한다고 진료 때 말씀을 하셨어요. 자세하게 문진한 결과 16층 고층 아파트로 이사한 후에 코골이 소리가 커진 것을 알게 되었는데요. 고층 아파트이다 보니 예전에 살던 집보다 실내가 훨씬 건조해졌고 이로 인해 코골이가 더욱 커진 것을 발견하게 된 거죠. 제가 이분에게 바로 추천한 것이 가습기였어요. 추천받은 후 바로 가습기를 구입해 사용한 결과 코골이 소리가 정말 많이 줄었다는 감사 인사를 받을 수 있었답니다. 마지막으로 코의 건강을 되찾아 코골이를 줄이는 세 번째 방법은 바로 코골이 치료를 받는 거예요. 대부분 코골이를 그저 습관이라고 여기며 병원에 가지 않고 병을 더 키우는데요. 코골이는 치료가 필요한 질환입니다. 코를 심하게 골수록 머리의 열을 낮추는 데 있어서 코가 제 기능을 하지 못하고 있음을 꼭 깨달으셔야 합니다. 코골이 치료의 핵심은 이형 총농증 치료와 같이 코의 기능을 되찾는 데 있습니다. 저도 코골이를 줄이기 위해서 오늘 말씀해 주신 것들을 잘 기억하도록 노력해야겠네요. 그런데 코골이를 확인하는 어플이 있다고 아까 전에 말씀을 하셨던 것 같은데 그런 어플도 있나요? 네, 제가 추천하는 어플은 스노클락이라는 어플인데요. 이 어플로 코를 얼마나 고는지 또 코골이 소리가 다른 사람들에 비해 얼마나 큰지 혹은 작은지 그래프로 확인할 수 있어요. 제가 집에서 쉽게 코골이 줄이는 방법으로 코승 테이프와 가습기를 추천해 드렸는데요. 한번 어플로 사용하기 전과 후를 비교해 보시면 효과를 체감하실 수 있으실 거예요. 정리하자면 코골이를 줄이기 위해서 가장 중요한 것은 코로만 숨을 쉬는 것이며 코골이와 목골이를 구분할 수 있어야 한다는 점이에요. 목골이는 코로 숨을 쉬지 못할 경우 목에서 발생하는 마찰음이기 때문에 목골이를 없애기 위해서는 정말 잘 치료해야 하고요. 코골이는 코로 숨을 쉬는 증거이지만 머리의 피로를 풀어주기 위해서 더 심하게 코를 곤다면 이 또한 코를 잘 치료해야 되는 신호로 읽으시기 바랍니다. 또 목골이는 목을 상하게 하는 가장 중요한 원인이며 심하면 수면 무호흡증으로 발전할 수 있으므로 꼭 주의하시기 바랍니다. 수면 무호흡증에 관한 내용은 다른 영상으로 자세히 말씀드릴게요. 저는 코골이를 하자고 오히려 강조합니다.
목걸이를 하면 안 되니까요. 코를 골려면 코로 숨을 쉬어야 하는데 그러자면 호흡 테이프를 사용할 수 있어야 합니다. 코막힘이 심하면 코로 숨을 쉴 수가 없고 코를 골 수 없게 됩니다. 이런 분들은 호승한의원 네트워크의 비염 축농증을 치료하는 침 치료를 받으시기 바랍니다. 코로만 숨 쉬면 우리는 더 건강해집니다. 감사합니다.